마시면 어떡해요. 지원아, 카메라를 탁 쳐버려. 아빠는 찍으면 어떡해요? 컷을 날려버려. 네가 얼굴로 이렇게 가려줘. 해볼까? 그쵸? 정지화면 아니에요. 어떤 쌀국수 집을 가든 저녁국수 집을 가든. 제가 원래 하품이 좀 많아요. 그런 것 같아요. 왜 그러지? 산소가 부족한가? 그리고 하품은 전염성이 있잖아요. 네. 이걸 보시는 모든 분들이 팬들 죽어요. 다 하품하셨죠? 하품 안 따라하는 사람은 전생의 원수래요. 저는 근데 진짜 사람들 하품하는 거 보면 다 따라하거든요. 심지어 TV에서 누가 하품을 해도 저는 따라해. 그게 전염이 돼요. 근데 진짜 안 따라하는 분들도 계시더라고요. 거울 보고 하품하면 끊임이 없겠어요.